สวัสดีครับ มื้อนี้น้ำพริกปลาทูครับพี่น้อง ป่นปลาทู เมียเฮ็ดอีกแล้ว นี่ อันแรกขั้นตอนมาเนาะ เอาปลาทูที่เราเตรียมไว้ แล้วก็พริกกระเทียมหอมแดงเนาะ เอาเข้าไปในหม้อไร้น้ำมันพี่น้อง ฟึบ เอามาตั้งเวลาเนาะ สัก 15 นาที ความร้อนกับ 120 องศา นี่เสร็จแล้วครับ ตำพริกครับพี่น้องครับ ตำมันละเอียด เอาปลาทูเฮาเสร็จมาลงเลยครับผม ตำ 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 ตำมันละเอียดครับพี่น้องครับ ใส่ปลาร้าลงไปครับ เรียกว่าปลาแดกนะครับพี่น้องครับ ใส่ตามใจมักเด้อ ไผมักเค็มมักนัว มะนาวลงไป ชูรสมา ใส่หลายแซ่บหลาย น้ำต้มร้อนลงไปครับ แล้วก็ตำยั่วๆ มันเข้ากันพี่น้อง นี่ แล้วก็เอาหอมที่เราซอยไว้เนาะลงไป เอาเป็นว่าเสร็จแล้วพี่น้อง ตักใส่จานเนาะครับเนาะ นี่ พร้อมกิน พร้อมรับประทาน สวยบ่ครับพี่น้องครับ งามหลาย งามหลาย นี่ ฝีมือเมียผมเองล่ะครับ เฮ็ดป่นปลาทูเนาะ กินกับบรอกโคลี ชะอม พี่น้อง มาเด้อ มาเด้อครับ